কলকাতার জি বাংলার মিরাক্কেল 10 অনুষ্ঠানর প্রতিযোগী অকলর মাঝে অন্যতম অইলা আবিদুল ইসলাম রিমন। দেশ বিদেশো জনপ্রিয় অনুষ্ঠানো বালা পারফরমেন্স করিয়া সবর নজর কাড়ছিলা তাইন। অনুষ্ঠানর বিচারক অকলর মন জিতিয়া আর বালা পারফরমেন্স করিয়া মিরাক্কেল সিজন 10-ও বাক্কা কয়েকবার রসিক রত্ন খেতাব জিতছিলা। আর বাংলাদেশি পয়লা প্রতিযোগী হিসেবে জিতছিলা performance of the day. প্রতিবার বালা পারফরমেন্স করিয়া তাইন দুইও দেশর দর্শক আর বিচারক অকলর মন জিতিয়া চান্স পাইছলা মিরাক্কেল সিজন 10 আর ফাইনালো যাওয়ার। সিলেটি ফুয়া রিমনে ফাইনালো বালা কুন্তা করবা অউ আশা আছিল সবর, কিন্তু লকডাউন কারণে বাংলাদেশ আটকি যাওয়ায় মিরাক্কেল গ্র্যান্ড ফাইনালো আর অংশ নিতা পারছইন না তাইন। তানরে থইয়াও শেষ অইছে miracle grand final. কয়দিন আগে বাপ বেমার পড়ার কারণে ইন্ডিয়া থাকি বাংলাদেশ আইছলা আবিদুল ইসলাম রিমন। এর বাদে করোনার কারণে লকডাউনে ফ্লাইট বন্ধ থাকায় ইন্ডিয়া যাইতা পারছইন না তাইন। এর লাগি রিমনরে থইয়াও গ্র্যান্ড ফাইনাল অইছে। ফাইনাল পর্ব রবিবার রাইত 8:30টা জি বাংলার ই পর্ব দেখানি অয়। রিমনে কইছইন, সুযোগ পাইয়াও মিরাক্কেল গ্র্যান্ড ফাইনালর স্টেজো তাইন বাংলাদেশর চ্যাম্পিয়ন অওয়ার লাগি যাইতা পারছইন না। হারা জীবন তান ই আফসোস থাকি যাইবো। এর বাদেও তাইন দুয়ো দেশর মানষরে কৃতজ্ঞতা জানাইছইন তানরে সমর্থন আর মায়া করার লাগি।